네? 아직 마시면 안 돼요? 이 숟가락 뺍시다. 거기 꿀이 엄청 많이 들어있어요. 그럼 내가 먹자. 아, 무 이거 엄청 사각사각하네. 무가 저기 저 뭐지? 꿀에 절여져가지고. 무도 다 먹어쳐야 되는. 무 먹을 거예요. 저기 묻혀서 먹을 거예요. 드세요. 안세요. 난 좀 많이 줘요. 아니 너무 많이 먹으면 됐어요. 네, 좋아요. 네. 다 좋대요. 얘가 이 각도가 이렇게 아니면 이렇게 되네. 안 돼요. 괜찮아. 자, 드세요. 네. 정말 무, 생강, 토종꿀. 토종꿀. 아.